प्रत्येक वर्चुअल कार्यक्रम की वचेसना पेद्दलु गौरवनीयुलु माजी केंद्र आर्थिक मंत्रिवर्युलु चिदंबरम गारु माजी केंद्र मंत्रिवर्युलु जयराम रमेश गारु एसीसी इंचार्ज तेलंगाना डॉक्टर रामचंद्र कुंतिया गारु पेद्दलु गौरवनीयुलु पीवी नरसिंहराव गारी यंगर ब्रदर गौरव पीवी मनोहर राव गारु वारी कोडुकु किरण गारु एंतो कष्टपड़ी प्रोग्राम एर्पाटु चेसिना पेद्दलु गौरवनीयुलु ई सेलिब्रेशन्स कमिटी चेयरमैन गीता रेड्डी गारु ఈ కార్యక్రమం కోసం నిరంతరం కృషి చేసిన ప్రియ మిత్రుడు శాసనసభ్యులు మాజీ మంత్రి శ్రీధర్ బాబు గారు ఈ కమిటీ కన్వీనర్ ప్రియ మిత్రులు పిసిసి జనరల్ సెక్రటరీ మహేష్ గౌడ్ గారు పెద్దలు గౌరవనీయులు మాజీ పిసిసి అధ్యక్షులు ఈ కమిటీ గౌరవ అధ్యక్షులు వి హనుమంతరావు గారు పెద్దలు గౌరవనీయులు ప్రియ మిత్రులు सीएलपी नायकुलु बट्टी विक्रमार्क गारु पेद्दलु गौरवनीयुलु कौन्सिल प्रतिपक्ष नायकुलु पेद्दलु शबीर अली गारु पेद्दलु गौरवनीयुलु माजी पीसीसी अध्यक्षुलु पोन्ना लक्ष्मय गारु इक्कडिकि विच्चेसिन नायकुलंदरिकी तेलंगाण राष्ट्र व्याप्तंगा लक्षल संख्यलो ई कार्यक्रमानि वीक्षिस्तुन्न ప్రియమైన కాంగ్రెస్ కార్యకర్తలందరికీ మీడియా మిత్రులందరికీ కూడా నమస్కారం. నేను ఈ కార్యక్రమం ఫార్మల్ గా మొదలుపెట్టే ముందు మన ప్రియతమ నాయకురాలు అఖిల భారత కాంగ్రెస్ కమిటీ అధ్యక్షురాలు పివి నరసింహారావు గారిని భారతదేశానికి ప్రధానమంత్రి చేసిన మన నాయకురాలు సోనియా గాంధీ గారి సందేశం ఈ సందర్భంగా నేను చది వినిపిస్తానని చెప్పింది మనం చేస్తున్నాను. మెసేజ్ ఫ్రమ్ శ్రీమతి సోనియా గాంధీ. ద బర్త్ సెంటనరీ ఆఫ్ శ్రీ పివి నరసింహారావు ఈజ్ అన్ ఒకేజన్ ఫర్ అస్ టు రీకాల్ అండ్ పే ట్రిబ్యూట్ టు ఎ మోస్ట్ స్కాలర్లీ అండ్ ఎరుడైట్ పర్సనాలిటీ. ఆఫ్టర్ ఎ లాంగ్ కెరియర్ ఇన్ స్టేట్ అండ్ నేషనల్ పాలిటిక్స్ హీ బికేమ్ ప్రైమ్ మినిస్టర్ ఆఫ్ ఇండియా at a time of grave economic crisis. Through his bold leadership, our country was able to overcome many challenges successfully. The union budget of July 24, 1991, ee roju kuda July 24 ani gurtu pettukondi. The union budget of July 24, 1991 paved the way for the economic transformation of our country. Shri P.V. Narasimha Rao's tenure was also marked by a number of political, social and foreign policy achievements that have endured. Above all, he was a dedicated congressman who served the party devotedly in various capacities. I congratulate the Telangana Pradesh Congress Committee for having organized these year-long celebrations. Shri P.V. Narasimha Rao was a very respected national and international figure. Shri P.V. Narasimha Rao was a very respected national and international figure. The Congress Party takes pride in his many accomplishments and contributions, Srimati Sonia Gandhi. Ippudu nenu mana priyatama nayakudu మాజీ అఖిల భారత కాంగ్రెస్ కమిటీ అధ్యక్షులు పార్లమెంట్ సభ్యులు రాహుల్ గాంధీ గారి సందేశం చదువుతానని చెప్పి నేను మనవి చేస్తున్నాను. ఐ కంగ్రాచులేట్ ద తెలంగాణ పీసీసీ ఆన్ ఆర్గనైజింగ్ ఇయర్ లాంగ్ సెలబ్రేషన్స్ టు కమమరేట్ ది బర్త్ సెంటనరీ ఆఫ్ అవర్ లేట్ ప్రైమ్ మినిస్టర్ శ్రీ పివి నరసింహారావు. ఆన్ దిస్ ఒకేజన్ వీ సెలబ్రేట్ ది లెగసీ ఆఫ్ అ మ్యాన్ whose contribution contributes to shape modern India. From joining the Congress Party in his teenage years to becoming the Prime Minister of the largest democracy,
His remarkable political journey reflected his grit and determination. July 24th, Irozu, marks the 29th anniversary of the 1991 budget. On this day, India embarked on a bold new path of economic transformation. Sri P.V. Narasimha Rao and Dr. Manmohan Singh played a pivotal role in ushering the era of liberalization. I hope this event will revive interest among our youth to learn about India's growth story and the remarkable individuals who made this possible, Rahul Gandhi. Ade vidhanga PV Narasimha Rao gari kumarudu PV Prabhakar Rao garu kuda varu kuda vari sandeshamlo Telangana Pradesh Congress Committee ki Geeta Reddy gari advaryamlo erpatayina ee సెలబ్రేషన్స్ కమిటీకి వారి అభినందనలు శుభాకాంక్షలు తెలియజేశారు. మరి వారు కొన్ని సూచనలు కూడా చేశారు. మరి వారి సూచనలు కూడా తప్పనిసరిగా మేము తగిన స్థాయిలో అమలు చేయడానికి ప్రయత్నం చేస్తామని చెప్పి మనం చేస్తున్నాం. మరి ఈరోజు ఈ కార్యక్రమంలో నేను జస్ట్ యాజ్ అ పిసిసి ప్రెసిడెంట్ ఒక్క నిమిషంలో ఈరోజు కార్యక్రమం బ్రీఫ్గా మనం చేస్తాను. మరి నేను మాట్లాడిన తర్వాత గీతారెడ్డి గారి స్వాగత ఉపన్యాసం, ఆ తర్వాత ప్రణబ్ ముఖర్జీ గారు మాజీ భారత రాష్ట్రపతి, మన్మోహన్ సింగ్ గారు మాజీ భారత ప్రధాని వారి వీడియో రికార్డింగ్ ద్వారా సందేశం పంపించడం జరిగింది. ఆ తర్వాత గౌరవనీయులు చిదంబరం గారు ఇప్పుడు జూమ్ యాప్లో లైవ్లో ఉన్నారు. అదేవిధంగా జయరాం రమేష్ గారు కూడా జూమ్ యాప్లో లైవ్లో ఉన్నారు. వారు మాట్లాడతారు. ఆ తర్వాత మరి పివి గారి తమ్ముడు పివి మనోహర్రావు గారి ఈ సందర్భంగా వారి సందేశం ఇస్తారు. మరి మన ఏఐసిసి ఇన్ఛార్జ్ డాక్టర్ రామచంద్ర కుంతియా గారు బ్రీఫ్గా మాట్లాడతారు. ఆ తర్వాత మన సిఎల్పి లీడర్ మన బట్టి విక్రమార్క్ గారు, ఆ తర్వాత ఈ కమిటీ గౌరవ అధ్యక్షులు మాజీ పిసిసి అధ్యక్షులు హనుమంతరావు గారు, ఆ తర్వాత శ్రీధర్బాబు గారు, ఆ తర్వాత మహేష్ గౌడ్ గారు ఓట్ ఆఫ్ థ్యాంక్స్. ఇక్కడ మాట్లాడిన వాళ్ళందరూ కూడా దయచేసి చాలా క్లుప్తంగా మాట్లాడవలసిందిగా మీకు సవినయంగా విజ్ఞప్తి చేస్తూ నేను వ్యక్తిగతంగా రెండు మాటలు పివి గారి గురించి మాట్లాడతాను. పివి గారు వంగరలో ఒక కాంగ్రెస్ కార్యకర్త నుంచి ఆనాడు ఉమ్మడి ఆంధ్రప్రదేశ్లో క్యాబినెట్ మంత్రిగా, పిసిసి అధ్యక్షునిగా, ముఖ్యమంత్రిగా ఎనలేని సేవలు ఈ రాష్ట్రం మనం అందరం కాంగ్రెస్ వాదులుగా ఏనాడు మర్చిపోమని చెప్పి నేను మనవి చేస్తున్నాను. మన పివి గారు భారతదేశానికి ప్రధానమంత్రి కావడం, అఖిల భారత కాంగ్రెస్ కమిటీ అధ్యక్షులు కావడం మనకి ఎల్లప్పుడూ గర్వకారణం అని చెప్పి నేను మనం చేస్తున్నాను. పివి గారు నాకు వ్యక్తిగతంగా కూడా బాగా పరిచయం, నేను అభిమానించే వ్యక్తి. ప్రత్యేకంగా నేను రాష్ట్రపతి భవన్లో మరి ప్రెసిడెంట్ వెంకటరామన్, ప్రెసిడెంట్ శంకర్ దయాల్ శర్మతో పనిచేసేటప్పుడు పివి గారితో మరించి సన్నిహిత సంబంధం ఏర్పడ్డది. వారి యొక్క మరి మెమరీస్ ఎప్పుడు నాలో ఉంటాయని చెప్పి నేను మనవి చేస్తున్నాను. పివి గారు ఉమ్మడి ఆంధ్రప్రదేశ్లో ల్యాండ్ సీలింగ్ తీసుకొచ్చి, భూ సంస్కరణలు తీసుకొచ్చి లక్షలాది మందికి మొదటిసారి భూమి ఇవ్వడం మరి ఈ నేల ఈ ప్రజలు ఎన్నడూ మర్చిపోరని చెప్పి నేను మనవి చేస్తున్నాను. వారు ఆంధ్రప్రదేశ్ ముఖ్యమంత్రిగా ఎంత అద్భుతంగా పనిచేశారో మనం ఎప్పుడు గుర్తుపెట్టుకుందాం. వారు ఎప్పుడు వారు పుట్టుక నుంచి చనిపోయే వరకు కాంగ్రెస్ వాది అనే విషయం కూడా మనం గర్వంతో చెప్పుకోవాల్సిన అవసరం ఉంది. వారు ఒక స్వాతంత్ర సమరయోధులు. మరి ముఖ్యమంత్రిగా, ప్రధానమంత్రిగా, ఏఐసిసి అధ్యక్షులుగా వారు చేసిన పనులు మనం ఏనాడు మర్చిపోని చెప్పి నేను మనవి చేస్తున్నాను. ఆనాడు ఉమ్మడి ఆంధ్రప్రదేశ్లో శ్రీధర్ బాబు గారు లెజిస్లేటివ్ అఫైర్స్ మినిస్టర్గా, పివి నరసింహారావు గారికి భారతరత్న ఇవ్వాలని చెప్పి శాసనసభలో ఏకగ్రీవ తీర్మానం చేసిన విషయం మీ అందరికీ మనవి చేస్తున్నాను. అదేవిధంగా ఆసియా ఖండంలో ద లాంగెస్ట్ ఎక్స్ప్రెస్ వే ఇన్ ది ఏషియన్ కాంటినెంట్ ఇన్ హైదరాబాద్ ఈజ్ నేమ్డ్ బై ది అర్లియర్ కాంగ్రెస్ గవర్నమెంట్ ఆఫ్టర్ పివి నరసింహారావు అనే విషయం కూడా నేను గుర్తు చేస్తున్నాను. పివి నరసింహారావు గారు కేంద్రంలో
హోమ్ మినిస్టర్గా, డిఫెన్స్ మినిస్టర్గా, ఎక్స్టర్నల్ అఫేర్స్ మినిస్టర్గా, హెచ్ఆర్డీ మినిస్టర్గా ఎన్నో అద్భుతమైన ప్రగతి పనులు ఈ దేశానికి అందించారు. భారత ప్రధానిగా భారతదేశం ఒక సీరియస్ ఫైనాన్షియల్ క్రైసిస్లో ఉన్నప్పుడు, వెన్ ఇండియా వాజ్ ఆన్ ది ఎడ్జ్ ఆఫ్ బ్యాంక్రప్సీ, పివి నరసింహారావు గారు బోల్డ్ ఎకనామిక్ రిఫార్మ్స్ తీసుకొచ్చి ఈ దేశాన్ని ఆర్థికంగా ఆదుకుంది అనే విషయం మనం ఒకసారి గుర్తు చేసుకుందాం. ఈనాడు ప్రపంచ దేశాల్లో ఇఫ్ ఇండియా ఇస్ అ ఫిఫ్త్ ఎకనామిక్ సూపర్ పవర్, ఇట్ ఈస్ లార్జ్లీ డ్యూ టు ద కాంట్రిబ్యూషన్ ఆఫ్ పివి నరసింహారావు గారు అనే విషయం ఈరోజు నేను మనవి చేస్తున్నాను. మిత్రులారా, నేను ఎక్కువ సమయం తీసుకోను. పివి నరసింహారావు గారు మాకు ఎప్పుడూ గర్వకారణం మనవి చేస్తూ, పివి నరసింహారావు గారి శత జయంతి వేడుకలు కాంగ్రెస్ పార్టీ ఈ సంవత్సరం పాటు ఘనంగా చేసుకుంటాం, మనందరం కూడా రాష్ట్ర వ్యాప్తంగా ఈ వేడుకలు ప్రతి జిల్లాలో చేసుకుంటామని చెప్పి నేను మనవి చేస్తున్నాను. నేను రాజకీయాల దృష్టికి పోదలుచుకోలేదు, కానీ పివి గారిని స్మరించుకుంటూ పివి గారి గురించి ఎవరు వేడుకలు చేసినా కాంగ్రెస్ పార్టీ స్వాగతిస్తుందని మాత్రం నేను ఈ సందర్భంగా సవినయంగా మనవి చేస్తున్నాను. వి విల్ సెలబ్రేట్ ద లైఫ్ అండ్ టైమ్ ఆఫ్ పివి నరసింహారావు, వి విల్ వాక్ ఇన్ హిస్ పాత్. మనందరం కూడా కలిసి కట్టుగా 2023 తెలంగాణలో కాంగ్రెస్ పార్టీ గెలిచి ప్రభుత్వం ఏర్పాటు చేసే విధంగా పివి నరసింహారావు గారి అడుగుజాడల్లో నడుస్తాం. వి విల్ ఆల్వేస్ రిమెంబర్ హిస్ మెమరీ అనే విషయం నేను మనవి చేస్తూ ముగించుకుంటున్నాను. జై హింద్, జై కాంగ్రెస్.